나 잡고 있어. 이거 그 떨어지니까. 천안만 이런 이거 대면서 해. 쌤 쓰실래요? 아니. 야 이거 녹화 시작한 거요? 시작된 거야. 그럼 조용히 해야 돼? 어. 아 오케이. 와 화이팅! 힘내라! 야 잘한다! 야 전국 1등 화이팅! 우주야 동이가 사랑한다고 전화래. 감사합니다. 우주야 사랑해. 뒤로. 나도 뒤로? 뒤로. 나도 뒤로? 이거 뒤로 갔좀 뒤로. 풀디 따라가야 돼. 오씨 야 나 이거 잡고 있으니까. 뒤로 뒤로 가래. 누가? 진식이. 진심 내가 나 혜민 나오고. 혜민아 일로 와. 야, 얘 맞박. 민정 얘 맞박. 얘 햇빛 주면 안 돼. 나이스. 나이스! 수비해. 야! 수비 계속해. 야 옆에 뒤에도 봐. 계속 수비해. 어진아 한 대. 야 내가 잘해라. 나이스! 막아 수비. 너무 가까웠나 봐. 아니 너무 가까웠나 봐요. 2인 수비래요. 어쩌라고 동이야. 수비야 수비. 왜 비어 있잖아. 수비해. 야. 그냥 빨리 가줘. 너가 들어가서 잘해. 자존감을 낮추지 마. 조세. 앞에서 저거 빨리 가져. 짧게. 거기에서 그랬거든. 잘해야 잘해. 내가 중간에 그랬잖아. 이건 그냥 뭐? 야, 정우 해야 돼. 그러니까 네가 잘 잡아야 돼. 그렇지? 너 공격이야 수비야. 너 공격이지. 알겠어. 공격. 공격이 잡는 괜찮아. 지금 거 나무랑 천천히. 와 좋았어. 천천히. 천천히. 수비 봐. 잘해. 아! 나 수비. 힘이 빠졌어. 야, 영혼이 나가. 괜찮아. I'm fine. 좋아. 마무리해. 오케이. 천천히. 천천히. 오케이. 아래 있어. 아 괜찮아. 천천히. 아니 뭐해. 아 제발 빨리 때려. 수비해. 천천히 해. 현장이야 뒤에. 뒤에 봐. 보경이. 아니다. 뒤에 봐. 수비해. 수비. 누나 이거 잠만. 야 누나. 야 나 렌즈 벗어. 렌즈 벗어.
누나. 아. 렌즈 나 렌즈. 레벨? 렌즈 갑자기 벗겨지. 레벨이 들어갈까? 한참 벗겨. 뭐냐 우리 얘들아 잘 들어. 한 번 더 침착하고 많이 움직이자. 많이 움직여야 주력 공간도 생기니까. 그때 계속 따라붙으니까 한 번에 틀고. 오케이? 우리 지금 너무 잘 움직이고 있는데 마지막 처리면 안 되잖아. 우리 계속 저기서 뒤에 있는데 못 풀고 있으니까 좀 더 움직이자. 오케이? 얘들아 그냥 이제 혜윤이 들어가니까 좀 더 많이 움직이자. 잘했어. 물 먹어 얘들아 물 먹어. 아 갑자기 렌즈 빠져가지고. 이거 잠그고 해. 잘해요. 이거 어떻게 잠궈? 아 이거야? 아 미안해. 뭔지 몰랐어. 또 한 번만 해봐. 언제 받았어? 방금 저기 득점할 때. 득점하고 나서 그 후에? 아니 득점할 때. 할 때 빠져서 득점하는 장면 못 찍어. 오빠 이거 영상 찍고 있는 거야? 지금 계속? 어. 아 미안해. 이거 잠그고 해. 위로 올리지 마. 1점 내줬으니까 10점 얻자. 그래 그래 좋아 쌤 힘 좀 주세요 못 찍으면 어떻게 돼? 오셔야 될 것 편집 같아요 편집할 때 좀 어렵나? 그렇지. 이제 편집이 이제 안 나오는 거지. 아씨. 안 들어갈만 배우기 좀 들어가는 거지 안 들어갔어 아 몰랐어. 아. 경기 중단되면 이제 중앙으로 하는 거 알지? 아까 얘기했으니까. 괜찮아 우리가 괜찮아. 얘들아 여기 이길 것 같아. 우리가 이길 것 같아. 혜연이가 들어가니까. 이제 편집 열심히 해봐. 안 하면 돼. 하지 마 그냥. 이렇게 일단 미안해. 내가 사갈게. 나 진짜 실수하는 일 없어. 진짜. 야 화이팅 화이팅. 나 진짜 완전 김동수 안녕하세요. 아, 자기가. 야 나 우산 갖고 와봐. 아 없으면 말고. 저희 애들. 여자. 그 앞에서 다 잘려요. 라인 앞에서 가자. 그렇지. 괜찮아 괜찮아. 수비부터 두 명부터 세 명 말고 두 명. 뒤로. 그렇지. 포인트 막아. 포인트 막아. 민야 더 포인트 막아. 됐어. 계속해. 그렇지. 현정아 잡아. 현정이가 끝내. 안돼. 잡아. 아 나와봐. 아이 못 찍었잖아. 나와봐. 아 미안해. 나도 그냥 죽을 안 찍어? 어? 나도 죽을 안 찍어? 죽을 안 찍어. 나이스. 현정이 뒤에 지켜. 혜은아 뒤에 있어봐. 구름이라. 얘만 막어. 더 빠졌다가 뒤에. 그렇지. 잡지마. 좋아 천천히. 대영아. 좋아 들어가야지. 들어가 하지마. 나이스! 나와. 나이스! 한 번 더 해. 나이스! 뒤에 앉아 한 번 더. 한 대만. 한 번 더 해. 한 대만. 나와. 와 나이스! 나와! 그렇지. 합타임. 들어와. 뭐야 전방?
쉬는 시간. 전반 안에 있는 쉬는 시간. 브레이크 타임 한 거. 제가 타임아웃 한 거예요. 제가. 나는 들어 남자니까 들어오는 거 보셔야 돼요. 야 우리가 이긴다. 얘들아 제발 아유, 결승 가자. 안 먹어. 야 나만 너 가져가는 거 아니야. 먹을 거면 그거 건달 다니다. 야 손나무 다시 원래대로 나. 그거. 나이스! 뒤로. 뒤로 나와요. 뒤로. 쌤 뒤로. 그렇지. 천천히. 그렇지. 기다려. 좀만 더 봐. 아니, 앞에 봐, 앞에. 우리 애기들 아니라고 할 거야. 아 잘하네. 아 씨. 이렇게 잘하면서. 천천히 가, 괜찮아, 천천히 가. 현정아, 네가 잡아, 천천히. 현정. 야 비잖아. 소영아. 남학생보다 템포가 빨라. 여진 막아. 헤이. 전이야. 롱. 강아지를 움직여야 돼. 제발. 공부라 미스하지 마. 끝까지 가. 제발. 뒤에 있잖아. 자연이 있잖아. 됐다. 현정이 잡아. 야 현정이가 잡아야 된다고. 괜찮아. 뒤에. 한 번 더 받아. 한 번 더 받아. 천천히. 롱. 앞에 봐, 앞에. 반대쪽. 혜원이 줘. 그렇지. 한 대 봐. 나와. 그렇지. 한대 봐. 얘들아 더 뛰어. 딱 그건데? 기대해주려고. 은세만 데려가. 뛰어도 옆으로. 왜 자꾸 가만히 있어? 바로 끝내. 뛰어 뭐해? 현정아 잡고 터치하고 끝내. 터치. 됐어. 우와. 고등한데 그랬어요. 네, 여기 고등부 한대요. 얘들아 제발. 야 혜민이랑 바꿔. 바로 한다고. 물 먹어 태영아. 긴장하지 마. 오지 마. 더 뛰어서. 있잖아. 옆에 있잖아. 뒤에 봐봐 뒤에. 괜찮아. 그렇지. 아 뜨거. 아 구렁이도 나와.
괜찮은 거야? 야, 준식아. 끝까지 봐, 끝까지. 야, 이거 가야 돼. 끝까지 가, 지금. 바로 박지원! 실버 주고! 전방 그래. 들어와. 일로 와. 따라 힘들어 빨리. 불목 얘들아. 전반 끝. 저기. 가자 얘들아. 화이팅. 초등부야? 야 화이팅! 불안한데? 아니야. 이제 잡아. 쌤 있어야 되는데. 일로와. 기대가 해줘라. 강고정 선생님. 야, 너 나와, 너희 뭐해? 7명이잖아, 너 빼면. 아, 태양이 들어가도 돼. 아니, 너 들어가, 씨. 너 둘 중에 한 명 나와. 한결이 나와, 한결이. 야 수비 왜 안 뛰어? 보고 잘 던져. 야야야, 기라 낀다. 현장. 야, 현정이 잡아, 현정이. 그냥 때려. 현정아 때려. 때려. 현정아, 그냥 때려. 용. 야, 뒤로 가. 아이. 현정아. 야. 괜찮아. 수비해. 너무 잘해도. 천천히. 한 번 더. 마크. 못 때리고 있지만 빨리 쫓아가. 아 바로. 수비부터. 말. 나 주라고. 오케이. 태연이랑 해. 말해. 수비해. 아니 현정이 뭐해? 바로. 얘들아 집중해. 그치? 왜요? 던지면 안 돼. 풀자는 어떻게 들어갈 생각을 하지? 들어본다. 나이스. 잘했어. 집중해. 이거 뭐 큰 거 있는데, 선생님. 목에 매는 것도 있는데. 가져와. 말! 아, 그래요? 뛰어! 나이스. 이인수비. 다시. 해나. 바로 마크! 왜? 얘들아 올라가. 왜 우리가 무슨 파울 했는데? 바로 마크! 우리가 상대팀이 파울해. 상대팀 파울인데 왜 우리? 아니 2인 했을 아닌데? 앞으로. 야, 쟤 뭔데, 미야! 태영아, 천천히 해. 아구야! 나와. 아구야! 한 대만. 천천히! 한 대만. 꺾으라고. 한 대로 가. 나와. 세민아, 움직여! 왜? 너무 빠른데? 얘들아, 붙어, 아니, 수비! 쌤. 수비 딱 10초가 아니었어요, 애초에. 장훈이! 수연아, 붙어! 말! 좀더 보현대로 붙어, 혜연아! 태영이 비었어! 태영아, 너도 굿. 붙어야지. 해나 해. 얘들아, 다 움직여! 안에서 빨리 움직여. 나이스! 너 들어가. 미니 어딨어? 미니 빨리 1학년 나오라 해. 이건 몰라, 수연이가. 아. 나오라 해. 수연이 밖에 들어가. 아니 괜히 한다 도박이 진짜. 들어가. 저 물 좀.
바꿔야 돼. 그럴 시간 아니야. 현장이 바꿔? 힘들어? 아니야. 오케이. 야, 그럼 그 다음 혜인이 내가 들어갈게. 나오라, 지금 나오라. 지금 상상이라도 혜인이를 성공하고. 체력 운동이 답이야. 빨리 뛰어서 혜민. 살살. 얘들아 여기 수비 없다. 수비. 나이스. 현정아 롱. 나이스. 롱. 그냥 때려 혜은아. 아! 괜찮아. 수비해. 은세가 뛰어. 뒤로 가. 김현정 잡아. 얘들아 수비를 못 봐. 혜민아 왜? 야! 아, 저 미친. 아 혜민이 너무. 여기 수비 없다. 점프. 오케이. 나와. 야, 저기 동네 좀 뒤로 와. 카메라. 물 마셔 물. 뭐야? 타임이야? 여기서 우리 이거 진짜 물 마셔 물 얘들아. 물 마셔. 얘들아 혜민이도 물 마셔. 얘들아 진짜 1대1 막. 괜찮아 잘하고 있어. 천천히. 좀만 더 패스 앞으로 줘 얘들아. 얘들아 그냥 밀어붙여. 여기 따라오는 거 봐서 내가. 아, 맨날 많이 했어. 야, 나도 한 10번 정도 때리는 거. 정신 오빠 진짜 깜빡 물 먹어. 이렇게 잘 때릴 수가 없었다 우리. 형진이가 뒤에 있다? 우리 아무도 없었어. 형진이 또 옆에 돌아가지고 여기서 내 얘기하는 나랑 물 하나 또 꺼내줘. 그네. 와. 카리 먹을 사람. 얘들아 몸에 이온 음료가 들어가 줘야 돼. 야 천천히 해 천천히. 들어가 빨리. 내가 정리할게. 현정아 들어가. 동희. 근데 너가 없으면 안주쌤. 힘들어. 안주쌤. 아 들어갈까? 야 이거 하던 거. 하던 거야. 아, 그래. 야, 3분 남았대요, 3분. 3분? 아니면 롱? 아야 한 명 나와야 돼. 방금 너 너무 크게 말했나? 힘이 나와. 아, 일단 잡을 얘들아 잡긴 좀만 할까? 들어가 있어. 아니, 그게 아니라 뒤로 가자 우리. 뒤로 가자. 애들이 촉박해 할 것 같아. 야 뒤로 오라고. 나이스. 뛰어. 정말 잘해. 괜찮아. 잘하고 있어. 잘했어. 프로야 너 잘했어. 수비하자. 오케이. 아이고. 와. 천천히. 해 수비해. 태영아 괜찮아. 왜 때려, 씨. 했는데. 막아. 수비해 한 명씩. 민이야 뒤에 12번. 붙어. 야, 오지 마. 여기로. 됐어. 때려. 아, 나이스. 때려. 뒤에. 1대1 할 수 있어. 아 괜찮아. 아! 잘했어.
천천히야 천천히. 보경 나이스. 천천히. 오. 괜찮아. 너도 못했어 임마. 야넌 더했어. 그 이민자 그 강현이랑 싸워가지고 말도 안 하고. 왜 그래도 우리가 있었던 게 낫잖아. 싸워가지고 말도 안 해가지고. 야 수비해 수비. 이렇게. 아. 수비하라고. 잠깐만. 야, 괜찮아, 얘들아. 우리 기회 놓치는 것밖에 없어. 우리 이것만 잘하는데. 하자. 할 수 있어. 몇 분 안 남았어. 야, 할 수 있어, 할 수 있어. 라온아. 라온. 2분. 나무랑 바꿔줘. 라온이. 야 아니. 안정아, 할 수 있어? 야 서유민 너 들어가. 나와 보경아. 아니야 왜 아니 태연이 수현이도 나왔어. 들어가. 얘들아 가서 물 먹어 따라는 거. 포카리 먹어, 포카리. 아니, 현정아, 롱 어디 갔어? 이현우가. 현정, 롱 어디 갔어? 아니, 그냥 때려. 그냥 때려. 그럼 무조건 달려가. 안 달려 우리 애들. 아니야 달려가. 2시간 몇 분 남았어? 거의 끝났을 거예요. 한 현정아, 2분? 이거 마셔. 이거 마셔. 이걸 먹어, 남자답게. 천천히. 잡아. 나이스. 천천히. 괜찮아. 천천히 하자, 부르마. 부르마, 천천히. 천천히 정확하게 받아줘. 움직여. 얘들아 수비해 수비. 그렇지. 수비 붙어. 밀어붙여. 혜빈아 너도 붙어 그냥. 아니 혜빈아 얘를 보고 있지 말고 앞을 보고 있어. 필기가 어디로 날라오는지 모르겠어. 때려. 그냥 때려. 혜빈아 그냥 때려. 어이? 얘들아 왜 아무도 안 움직여? 한번 리트라이. 움직여. 지원이랑. 사람 있는 곳에. 야, 상대편 밀어. 움직여. 굿. 나이스. 한명 들어가야 돼. 왜 이렇게 많이 나와? 누가 들어가? 선생님도 한 번. 한명 더. 들어가. 줘?